ที่บ่มีแต่อยากทำเกษตรพี่น้อง เอาไว้ถ้าเบิ่งให้มันสบายหูสบายตาพี่น้อง เวลาเฮานั่งอยู่โซฟาเนี่ย ก็พอได้ชมนะพี่น้อง เล็กๆ ของเรา แล้วก็จะได้ชื่นชม มีอะไรเขียวๆ ดูหน่อย มื้อนี้เฮาสิพาพี่น้องมาเบิ่งเกษตรบนที่สูงนี่พี่น้อง ที่สูงในที่นี้หมายถึงเกษตรคอนโดพี่น้อง เฮาเอาเห็ดนางรม ตอนแรกว่าสิซื้อไปให้แม่อยู่บ้าน แล้วบ่ได้กลับพี่น้อง เฮาก็เลยเอามาเพาะเลี้ยงไว้นี่ล่ะ เดี๋ยวมันหามันเป็นดอก เฮาสิถ่ายเบิ่งอีกทีหนึ่ง ที่น้อยๆ บ่ถึงเมตรของเฮานี่ อันนี้เฮาซื้อมาทั้งหมด 48 ก้อนพี่น้อง 48 ก้อน เฮาก็มาเรียงกันไว้นี่ หลังห้องเฮานี่ เป็นเกษตรเล็กๆ อยู่หลังห้องเฮานี่ อันนี้นะ งาช้างพี่น้อง กล้วยไม้ก็มี กล้วยไม้นี่กำลังสิเป็นดอกเลยพี่น้อง เดี๋ยวถ้ามันเป็นดอกเฮาสิอัปเดตให้เบิ่ง เวลาเฮาเหนื่อยๆ มา นั่งพักผ่อน เบิ่งทีวงทีวี เฮาก็จะได้มีอิหยังเขียวๆ งามๆ เบิ่งจักหน่อยพี่น้อง มีดอกไม้ให้มันสดชุ่มสดชื่นจักหน่อยนะ ยามเฮาเมื่อยมา เฮาพักผ่อน เฮาก็ได้มีดอกไม้ต้นไม้พอได้เบิ่งพี่น้อง สร้างความสุขให้ตัวเอง เป็นมุมเดียวเล็กๆ ที่ให้ความสบายตาสบายใจจ้ะพี่น้อง ห้องเล็กๆ ของเฮา สำหรับมื้อนี้ก็ขอให้ทุกท่านมีความสุขในวันหยุดพักผ่อนจ้ะพี่น้อง คลิปหน้าพ้อกันใหม่จ้ะ สวัสดีจ้า